ส่วนตี้ 104 นี้ก็ฟังกั๋นตั้งแต่ตี๋ 3 มาแล้ว เมืองฝางก็ดี กำเดียว 104 กับเมืองฝางอยู่ตวยกั๋นตึกเถิงเวลา 6 โมง 6 โมงก็จะต้องได้ล่ำลา รายก๋านอื่นเปิ้นก็จะมาแตน ส่วนสถานีวิทยุในเครือข่ายคลื่นสีขาวก็ฮับรายก๋านต่อไปจ๋นจบเวลา 7 โมงเจ๊า จะเล่าเรื่องของพระเมตไตยะ เมตไตยะนี่เปิ้นออกบวชเป๋นชลิน ชลินนี่เป๋นนักบวชประเภทนึ่งในสมัยนั้น ผาถนาจะหลุดป๊นจากตุ๊กข์ เมื่ออินทรีย์แก่กล้า บันดลบันดาลหื้อมาปบแสงสว่าง ก็ได้ปะพระพุทธเจ้า เมตไตยะอันเป๋นฤๅษีเป๋นชลิน ก็ถามปัญหาพุทธเจ้า แล้วตั้งปัญหาถามได้อย่างลึกซึ้ง เป๋นปัญหาตี้น่าศึกษา ถามพระพุทธเจ้าว่า ใผจื้อว่าเป๋นความสันโดษ มีความประสงค์เต๋มเปี่ยมบริบูรณ์ในโลกนี้ ใผบ่มีความอยาก ซึ่งเป๋นเหตุหื้อดิ้นรนทะเยอทะยาน ใผฮู้ส่วนข้างป๋ายตึงสอง ตึงอดีตตึงอนาคตโดยปัญญา บ่ติดอยู่ในท่ามกลางคือปัจจุบัน พุทธองค์กึ๊ดว่าใผเป๋นมหาบุรุษในโลก ใผล่วงความอยากได้ผูกใจ๋สัตว์ไว้ในโลก ดุจตี้ร้อยด้ายตี้เย็บผ้าหื้อติดกั๋น กำถามของบัณฑิตนั้น ต้านบ่เสียเวลามาถามว่า เยียะอย่างใดเถิงจะสวยจะหล่อ เยียะอย่างใดเถิงจะรวย เถิงจะหมดหนี้หมดสิน เยียะอย่างใดเถิงจะเลิกทะเลาะกับคนบ้านนั้นบ้านนี้ เปิ้นถามปัญหา ถามเปื้อความหลุดป๊นจากเรื่องนี้ เปิ้นก็ตั้งกำถาม แล้วก็มีกำถามอื่นๆ เข้ามาแถมเป๋นชุดเป๋นชุด เพราะสิ่งหมู่นี้ขำอกขำใจ๋มาเมิน ตลอดระยะเวลาตี้เปิ้นออกบวชเป๋นชลินประพฤติพรหมจรรย์ก็ยังหากำตอบบ่ได้เตื้อ แล้วก็หาคนตี้จะสามารถตอบปัญหานี้ยังบ่ได้ ก็จะต้องดั้นด้น ศรัทธาญาติโยมตังหลาย ไปหาพุทธเจ้า พระพุทธเจ้าเป๋นผู้ตี้ฮู้แจ้งแทงตลอดในสรรพสัตว์สรรพสิ่งตังหลาย พระองค์หื้อความอนุเคราะห์แก่เมตไตยะ พระองค์หันประโยชน์ ก็คือก๋านตี้จะเข้าเถิงมรรคผลนิพพานตี้จะเกิดขึ้นกับผู้มีบุญคนนี้ แล้วต้านก็หันประโยชน์ต่อพุทธบริษัท ตึงปัจจุบันอนาคต พระองค์ก็เมตต๋าพยากรณ์ปัญหาตี้ถามมาด้วยพระพักตร์แจ่มใส พระองค์ทรงตอบหมดทุกกำถามว่า ภิกษุผู้ประพฤติพรหมจรรย์ สำรวมในกามทั้งหลาย ปราศจากตัณหาความทะเยอทะยานอยาก มีสติระลึกได้ทุกเมื่อ โดยธรรมโดยชอบ สามารถดับเครื่องกระวนกระวายตังหลายได้แล้ว ได้จื้อว่าเป๋นผู้มีสันโดษ มีความประสงค์เต๋มเปี่ยมบริบูรณ์ในโลกนี้ ความอยากซึ่งเป๋นเหตุหื้อดิ้นรนของภิกษุนั้นบ่มี ภิกษุนั้นฮู้ส่วนข้างป๋ายทั้งสอง คือฮู้ทั้งอดีตอนาคตด้วยปัญญาอันยิ่งแล้ว บ่ติดอยู่ในส่วนท่ามกลางคือปัจจุบัน เฮาตถาคตกล่าวภิกษุนั้นว่าเป๋นมหาบุรุษในโลก ภิกษุนั้นแลล่วงความอยากอันผูกใจ๋สัตว์ไว้ในโลกนี้ ดุจด้ายตี้ร้อยเย็บผ้าไว้ติดกั๋น ในตี้สุดก๋านพยากรณ์ปัญหาเมตไตยะตี้มีจิตใจ๋แน่วแน่ ตั้งใจ๋ฟังกำตี้พระองค์ได้ตอบ บ่ได้ป่อยใจ๋ไปตี้อื่น เอาใจ๋ไปต๋ามกระแสพระดำรัส รวมใจ๋เป๋นนึ่งเดียว เป๋นเอกัคคตารมณ์ ในตี้สุดก็ฮู้แจ้งตลอด สำเร็จเป๋นอรหันต์ หลุดป๊นจากตุ๊กข์ หมดกิเลสอาสวะ ศรัทธาญาติโยม ฉะนั้น ธรรมะขององค์พระสัมมาสัมพุทธเจ้า บุญกุศลตังหลาย เป๋นตี้เปิ้งของเฮา เฮาก็ยึดเอาเป๋นสรณะ เป๋นตี้เปิ้ง เป๋นสิ่งตี้ มีอยู่ในตั๋วของเฮากู้คน บ่ได้อยู่ไก๋ตั๋ว แต่ว่าอยู่ในตั๋ว เป๋นตี้เปิ้งกับเฮาได้อย่างแต๊จริง เป๋นตี้เปิ้งได้ตลอดเวลา เปิ้งได้ทันทีเมื่อเฮาหน่วงใจ๋นึกขึ้นมา เปิ้งตั้งแต่เฮายังมีชีวิตอยู่ในปัจจุบัน จ๋นกระทั่งเฮาละจากโลกไปสู่ปรโลกไปหน้า เฮาก็ยังมีตี้เปิ้งแถมอยู่ เวลาของชีวิตในโลกมนุษย์เนี้ย เป๋นเวลาตี้จ๋ำกัด เฮามีเวลากั๋นบ่นัก ตี้เฮาจะสร้างบุญบารมีในโลกนี้ หื้อใจ๊เว้นวันเวลาตี้เหลืออยู่เนี่ย หื้อสร้างความดี สร้างบุญบารมีกั๋นหื้อเต็มตี้ ใจ๊ชีวิตหื้อคุ้มค่า ด้วยก๋านประพฤติปฏิบัติธรรม ตานศีลภาวนา หมั่นฝึกฝนอบรมใจ๋ โดยก๋านปลดปล่อยวางเรื่องตี้บ่จ๋ำเป๋นลงเหียพ่อง แล้วก็หันมาฝึกปฏิบัติทำใจ๋หื้อหยุดนิ่ง แล้วเฮาก็จะได้เข้าถึงความสุขกั๋นตี้แต๊จริง ศรัทธาญาติโยม ก๋านใจ๊เวลาหื้อคุ้มค่าในโลกนี้ ก็คือเอาเวลานั้นมาสร้างความดี มาสร้างบารมี โดยตี้เฮาตังหลายตั้งใจ๋ตี้จะละบาปอกุศลตังหลาย ทำแต่ความดีหื้อถึงพร้อม ทำใจ๋หื้อผ่องใส มนุษย์เฮาส่วนใหญ่ย่อมเข้าใจ๋ความเป๋นจริงของชีวิต บ่ฮู้ว่าเกิดมาเยียะหยัง บ่ฮู้ด้วยซ้ำว่าโลกมนุษย์นี้เป๋นโลกแห่งก๋านเกิดมาสร้างความดี สร้างบารมี เปื้อจะทำพระนิพพานหื้อแจ้ง ความเป๋นจริงของชีวิตนี้ บ่ว่าเฮาจะฮู้หรือบ่ฮู้ก็ต๋าม ขึ้นจื้อว่าเกิดมาได้อัตภาพของความเป๋นมนุษย์แล้ว ก็ต้องมีจุดประสงค์หลักคือ เกิดมาสร้างบารมี ทำความดี ทำพระนิพพานหื้อแจ้ง อันนิพพานนี่เป๋นสุดท้ายของชีวิต เป๋นเป้าหมายสูงสุดของพุทธศาสนา คนตี้เปิ้นจะเข้าถึงพระนิพพาน ได้เข้าถึงแล้วเป๋นนึ่ง หมดสิ้นกิเลสอาสวะ ก็ต้องอยู่ในก๋านประพฤติพรหมจรรย์ บ่ว่าจะเป๋นก๋านเจริญสมถะวิปัสสนา ศึกษาไตรสิกขา ศีล สมาธิ ปัญญา อาทิศีละ อาทิจิตตะ อาทิปัญญา ศึกษาอย่างสมบูรณ์พูนสุข ฉะนั้นท่านตังหลาย ในตางพุทธศาสนาก็ยืนยันเป๋นเสียงเดียวกั๋นว่า นิพพานังปรมังสุขัง นิพพานเป๋นสุขอย่างยิ่ง พุทธเจ้าตังหลายรองรับว่านิพพานนี่เป๋นสุขอย่างยิ่ง ความฮู้เรื่องนิพพานนี่เป๋นเรื่องลึกซึ้ง ตี้เฮาจะต้องมาศึกษากำสอนพุทธศาสนา อันมีองค์พระสัมมาสัมพุทธเจ้า เมื่อเฮาศึกษาแล้วเฮาก็ลงมือปฏิบัติหื้อฮู้แจ้งหันจริง เฮาถึงจะเกิดความฮู้ตี้สมบูรณ์ ก่อนบ่อย่างอั้นแล้ว อาจจะเกิดความเข้าใจ๋ผิดพลาดคลาดเคลื่อน เพราะว่านิพพานเป๋นของละเอียด บ่อาจจะไตร่ตรองพิจารณาด้วยก๋านคาดคะเน ด้วยความกึ๊ดของมนุษย์เฮาตี้มากด้วยกิเลสตัณหา ในสมัยพุทธกาล นักปราชญ์บัณฑิตตังหลายเปิ้นใค่ฮู้เรื่องนิพพาน ต้องมาศึกษากับพระพุทธเจ้า บ่กองศึกษาปริยัติแล้วเข้าใจ๋แจ่มแจ้งก็ลงมือปฏิบัติ เมื่อปฏิบัติได้อย่างถูกต้องต๋ามพุทธวิธี ปฏิบัติต๋ามแนวตางมัชฌิมาปฏิปทา เดินตางสายก๋าง ก็จะได้บรรลุธรรมต๋ามสมัย เข้าถึงรัตนตรัย ถึงไตรสรณคมน์ พุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ มีพระแก้วเจ้าตังสามประก๋านเป๋นตี้เปิ้ง เพิ่มเติมอินทรีย์แก่กล้า ได้สั่งสมบุญบารมีมานับภพนับจาติบ่ถ้วน เมื่อได้ฟังธรรม เมื่อปฏิบัติต๋ามไป คือฟังไปตวย ปฏิบัติไปตวยพร้อมกั๋น เมื่อพระองค์ได้แสดงธรรม ผู้นั้นก็สามารถบรรลุอรหันต์ได้ มีนักมากมาย ยกตั๋วอย่างอย่างท่านเมตตาคู ท่านเมตตาคูนี่เป๋นผู้ปรารถนาจะหมดกิเลสไปนิพพาน แล้วก็อยู่ในพรหมจรรย์ เปิ้นมีบุญเก่าตี้สั่งสมมาดี ได้เข้าเฝ้าพระพุทธเจ้าฟังธรรม เมื่อมีโอกาสนั้นได้เข้าเฝ้าพระพุทธเจ้าฟังธรรม ได้สนทนา ได้ถามปัญหา เนาะ เปิ้นได้ถามปัญหาพระพุทธเจ้าว่า ข้าพระพุทธเจ้าทราบมาว่า พุทธองค์เกยสำเร็จไตรเพท เถิงตี้สุดแห่งตุ๊กข์ อยู่จบพรหมจรรย์ มีจิตอันอบรมมาดีแล้ว อยากทราบว่าตุ๊กข์ตังหลายในโลกนี้มีสาเหตุมาจากอะหยัง อันนี้เมตตาคูถามพุทธเจ้า พุทธเจ้าพระองค์ทรงตอบว่า เธอถามเฮาเถิงเหตุแห่งตุ๊กข์ เฮาจะบอกหื้อเธอทราบ ต๋ามตี้เฮาได้ฮู้ได้หันมาด้วยปัญญาอันยิ่งเองแล้ว โลกตังหลายในโลกหมดเนี่ย มีอุปาทิ คือกิเลสเป๋นเหตุ ทุกข์ตังหลายล้วนเกิดมาจากกิเลส ผู้ใดเป๋นคนเขลา บ่ฮู้แล้วไปทำกรรมเพราะกิเลสบัง ย่อมจะได้รับวิบากคือผลของกรรมนั้น ผู้นั้นย่อมประสบกับความตุ๊กข์เพราะเหตุนั้น เมื่อฮู้จักเหตุอุปาทิกิเลสเป๋นต้น จงอย่าทำหื้อกิเลสเกิดขึ้น เปิ้นก็ถามต่อไปแถม เมตตาคูก็ถามพุทธเจ้าต่อไปแถม ข้าพระพุทธเจ้าประจักษ์แล้วว่ากิเลสเป๋นเหตุของตุ๊กข์ กิเลสบังคับหื้อผู้บ่ฮู้สร้างกรรมสร้างวิบาก ข้าพระพุทธเจ้าใคร่ทูลถามปัญหาต่อไปว่า ธรรมอย่างใด ผู้มีปัญญาตี้ฮู้เรื่องอุปาทิกิเลสแล้ว จึงจะข้ามห้วงแห่งทะเลใหญ่คือชาติชรามรณะ โสกะปริเทวะ ขอพระองค์ทรงแสดงธรรมนี้แก่ข้าพระพุทธเจ้าด้วยเถิด พระองค์ทรงแสดงธรรมว่า เฮาจักแสดงธรรม ตี้พึงฮู้พึงหันมาด้วยตั๋วเองว่า อัตภาพคือร่างกายนี้ เป๋นเพียงเครื่องอาศัย อย่าได้คิดหลงใหลพิศวง ต๋ามกำของคนอื่นตี้ยกย่องสรรเสริญอย่างนั้นอย่างนี้ เมื่อกำหนดฮู้ความแปรปรวน ความเปลี่ยนแปลงบ่เตี้ยงเป๋นตุ๊กข์เป๋นอนัตตาของสังขารร่างกายนี้ จงเป๋นผู้มีสติ ดำเนินข้ามความอยากในกามคุณตังหลาย อันตี้จะหื้อติดอยู่ในโลกนี้เสีย เมตตาคูกล่าวว่า ข้าพระพุทธเจ้ายินดีในธรรม ยิ่งพุทธองค์ทรงแสดงและปฏิบัติต๋ามพระพุทธเจ้าข้า พุทธเจ้าพระองค์ก็ทรงฮู้วาระจิตขณะตี้เมตตาคูมีจิตน้อมไปในธรรม มีจิตละเอียด เหมาะแก่ก๋านงานนี้แล้ว พระองค์ก็แสดงธรรมหื้อยิ่งขึ้นไปแถมว่า เมตตาคู เมื่อเธอฮู้อย่างใดอย่างนึ่ง ในส่วนตี้เป๋นอนาคต ในส่วนตี้เป๋นอดีต แล้วก็ในส่วนตี้เป๋นปัจจุบัน เป๋นปัจจุบันเนี่ย เธอจงบรรเทาความเพลิดเพลิน ความยึดมั่นถือมั่นในสิ่งตังหลายหมู่นั้น จิตของเธอจะบ่ตั้งอยู่ในภพ จะเป๋นไปเปื้อความหลุดป๊นจากภพ ผู้มีธรรมะเป๋นเครื่องอาศัยอยู่อย่างนี้ มีสติบ่ประมาททุกเมื่อ ละจากตุ๊กข์ คือชาติชรา โสกะปริเทวะ ความร่ำไรรำพัน ความไม่สบายกาย ความไม่สบายได้หมดแล้ว แม้พระสาวกตี้พระองค์สั่งสอนก็คงจะละตุ๊กข์ได้นั้นเป๋นแน่ เพราะเหตุนั้น ข้าพระพุทธเจ้าจึงมากราบถวายบังคมพุทธองค์ด้วยความตั้งใจ๋ จะหื้อพุทธเจ้าสั่งสอนเหมือนอย่างตี้พระองค์ได้อบรมสั่งสอนสาวกตังหลายเหล่านั้นพ่อง พุทธเจ้าทรงตรัสว่า ดูก่อนเมตตาคู ถ้าเธอปรารถนาอยากจะเป๋นอย่างเดียวกั๋นกับสาวกของเฮาตถาคตเจ้า เธอพึงเป๋นผู้บ่มีกิเลสเครื่องกังวลใจ๋ บ่มีความอยากอันเจือไปด้วยอุปธิกิเลส บ่ติดข้องอยู่ในภพน้อยใหญ่ เธอจักข้ามป๊นเหตุแห่งตุ๊กข์ ดุจก้าวล่วงห้วงทะเล เมื่อเธอก้าวไปเถิงฝั่ง ก้าวข้ามไปเถิงฝั่ง ก็จะเถิงตี้สุดแห่งตุ๊กข์ เฮาตถาคตกล่าวว่า ผู้ตี้ข้ามห้วงน้ำใหญ่นี้ได้ จักข้ามป๊นชาติชรา เป๋นว่าเสร็จเรียบร้อยในก๋านประพฤติในพระศาสนา กิจตี้จะ ข้ามห้วงน้ำใหญ่นี้ได้ จักข้ามป๊นชาติชรา เป๋นว่าเสร็จเรียบร้อยในก๋านประพฤติในพระศาสนา กิจตี้จะต้องทำยิ่งกว่านี้บ่มีแล้ว เพราะนั้นเฮาจะต้องลงมือปฏิบัติเหียก่อน ตราบใดตี้ยังบ่ได้ลงมือปฏิบัติ เฮาก็ตึงบ่หมดความสงสัย เหมือนอย่างต้านเมตตาคู บ่ากองบรรลุอรหันต์เป่งแจ้งแล้ว ฮู้แจ้งแทงตลอด บ่มีความสงสัยอะหยังละ บ่ต้องไปอ่านต๋ำรับต๋ำรา บ่ต้องมาวิจัย บ่ต้องมาวิจารณ์น่ะ เมื่อใจ๋เฮาทุกส่วนบริบูรณ์แล้ว สามารถขจัดกิเลสเป๋นสมุจเฉทประหาร ฉะนั้นญาติโยม ถ้าจะหื้อดีเนี่ย จะต้องหมั่นฝึกฝนใจ๋ หื้อเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้าหื้อได้ในจาตินี้นะ เถิงแม้บ่สำเร็จจาตินี้ก็ขอหื้อเป๋นเจื้อเนาะ เพราะว่าสรรพสัตว์ตังหลายเป๋นล้านๆ เป๋นแสนๆ ชีวิต บ่มีใผตี้จะประทับรอยเท้าไว้บนผืนทราย ได้อย่างจีรังยั่งยืน เพราะบ่เมินบ่นาน ผืนทรายตี้มีฮอยเท้าของเฮาก็ถูกคลื่นปั๊ดจางหายไป เหมือนชีวิตตี้เกิดขึ้นมาแล้ว จะหาความยั่งยืนคงบ่ได้ บ่เมินบ่นานคลื่นแห่งกาลเวลาย่อมปั๊ดปาไปสู่ความเสื่อมสลาย คงจะเหลือไว้แต่ความดีงามไว้หื้ออนุชนคนรุ่นหลัง ได้ศึกษาได้เอาเป๋นแบบอย่าง ในโลกนี้มนุษย์เพียงส่วนน้อย ตี้บ่มีความบ่ประมาท ส่วนใหญ่ยังประมาทอยู่ ยังบ่เฮ่งขวนขวายสร้างความดี กลับป่อยชีวิตหื้อผ่านไปอย่างไร้ค่า บ่มีประโยชน์ บ่มีราคา มัวเมาแสวงหาสิ่งตี้บ่มีประโยชน์ ผลสุดท้ายก็ตกเป๋นทาสของกิเลสตัณหา บ่อาจจะถอนตั๋วขึ้นมาได้ ความเมตต๋าปรารถนาดีต่อกั๋นและกั๋น ด้วยความจริงใจ๋ เป๋นสิ่งเดียวตี้จะทำหื้อมนุษยชาติของเฮา สรรพสัตว์ตังหลายอยู่ฮ่วมกั๋นได้อย่างมีความสุข พระพุทธเจ้าพระองค์สอนเหล่าพุทธบริษัท หื้อเป๋นผู้ตี้มีจิตประกอบด้วยเมตต๋า บ่หื้อเบียดเบียนซึ่งกั๋นและกั๋น นอกจากบ่เบียดเบียนกั๋นแล้ว ก็หื้อประกอบด้วยกรุณาจ้วยเหลือเกื้อกูล หื้อส่งเสริมกั๋นหื้อหลุดป๊นจากตุ๊กข์ ปบความสุขยิ่งขึ้นไป คนตี้เปิ้นเจริญ คนตี้เปิ้นเจริญเมตต๋าภาวนาเป๋นประจ๋ำเนี่ย เปิ้นจะเป๋นคนตี้อารมณ์เยือกเย็น สีจุ่มเย็น ใผเข้าใก้สัมผัสได้เถิงกระแสแห่งความจุ่มเย็น เหมือนอยู่ภายใต้ร่มโพธิ์ร่มไทร กิ่งใหญ่ใบหนา อันตรายอันใดก็บ่สามารถจะมาก้ำก๋าย เมื่อเกิดวิกฤตขึ้น กระแสแห่งความเมตต๋า จะแปรผันเปลี่ยนสภาวะ หื้อปิ๊กมาดีขึ้นได้อย่างอัศจรรย์ ท่านผู้ฟังญาติโยม มีเรื่องราวตี้เกิดขึ้นในสมัยก่อนพุทธกาลเกี่ยวกับก๋านหื้ออภัยกั๋น นำมาซึ่งชัยชนะตี้บ่มีวันตี้จะต้องไปพ่ายแพ้ ได้แก่ก๋านตรัสรู้ธรรมของพุทธเจ้า ต๋อนตี้เปิ้นเป๋นปัจเจกพุทธเจ้า เรื่องเป๋นอย่างใด เรื่องมีอยู่ว่าพระปัจเจกพุทธเจ้าโพธิสัตว์องค์นึ่ง ภพจาติสุดท้ายได้เกิดเป๋นพญาเจ้าเมืองจื้อว่าพรหมทัต ได้บริกรรมเจริญเมตต๋าภาวนาพรหมวิหารธรรมเป๋นประจ๋ำ พระองค์ทรงสอนตั๋วเองว่า ความสุขจากสมาบัติมากกว่าความสุขจากราชสมบัติ พระองค์เสด็จขึ้นบนปราสาทชั้นตี้เจ็ด รับสั่งหื้ออำมาตย์บริหารราชการแผ่นดินแตนพระองค์ เมื่อเวลาผ่านไปหลายเดือน มเหสี ซึ่งเป๋นแม่ญิงสาว รุ่นสาว มีความยินดีปอใจ๋ในกามคุณ มเหสีนี่ก็ประพฤตินอกลู่นอกตางกับอำมาตย์ เมื่อข้าราชบริพารชั้นผู้ใหญ่ทราบเข้า ก็กราบทูลพญาเจ้าเมืองหื้อสำเร็จโทษเสีย แต่พญาเจ้าเมืองประกอบด้วยกรุณา ตรัสว่า ถ้าเฮาฆ่าเขา หรือว่าเฮายับอำมาตย์ไปทรมาน ก็จะเป๋นก๋านทำปาณาติบาต หากแม้นอายัดทรัพย์ตึงหมดก็เป๋นอทินนาทาน จึงหื้อลงโทษในสถานเบาด้วยก๋านเนรเทศ หื้อไปอยู่เมืองอื่น จากนั้น เนื่องจากอำมาตย์คนนี้เป๋นคนใจ๋บาปอกตัญญู มีความอาฆาตแค้นต่อพญาเจ้าเมือง ทั้งๆ ตี้ตั๋วเองทำความผิดนะ เมื่อหลบหนีไปอยู่เมืองอื่น ก็ไปยุยงพญาเจ้าเมืองอื่นมาฮบกับเมืองตั๋วเก่า มาสู้กับพระเจ้าพรหมทัต เพราะตั๋วเองฮู้เรื่องภายในดี ครั้งแรกๆ พญาเจ้าเมืองนั้นก็บ่มั่นใจ๋ ถามไปว่า เธอประสงค์จะเอาฉันไปต๋ายกา ได้ยินเขาว่าพระเจ้าพรหมทัตมีอานุภาพนักนะ สามารถเหาะเหินเดินอากาศเหมือนนกได้นะ อำมาตย์ตี้ใจ๋บ่ซื่อ ก็ทูลหื้อพญาเจ้าเมืองแถมเมืองนึ่งตี้จะมายึดเมืองของพระเจ้าพรหมทัต หื้อสบายพระทัยสบายใจ๋ว่า พระองค์อย่าได้ตรัสอย่างนี้ ถ้าบ่ทรงเจื้อ ก็ขอหื้อพระองค์ส่งสายสืบไปสืบผ่อเต๊อะ พญาเจ้าเมืองก็ส่งสายสืบไปตรวจผ่อ โดยตี้ขุดซุ้มประตู๋ตางต๋ำหนักของพระเจ้าพรหมทัต ไปเถิงต๋ำหนักบรรทม เมื่อพระเจ้าพรหมทัตหันแล้วก็ถามว่า หมู่เจ้าตังหลายทำเนี่ยเปื้ออะหยังกั๋น สายสืบก็บอกว่า หมู่ข้าพระองค์เป๋นโจ๋ร พญาเจ้าเมืองก็เอาทรัพย์หื้อโจ๋ร แล้วบอกว่า เออ เอาไป เอาไปแล้วก็จะไปเยียะหยังอี้แถมเน่อ จากนั้นก็ป่อยโจ๋รไป หมู่สายสืบก็ปิ๊กมาทูลพญาเจ้าเมืองของตั๋วเก่า เป๋นอย่างอี้หลายครั้งหลายคราว จ๋นสามารถทำหื้อพระองค์เจื้อว่าพระเจ้าพรหมทัตเป๋นผู้มีศีล บ่เบียดเบียนชีวิตใผ บ่ทำร้ายคนอื่น อำมาตย์ตี้พยาบาทอาฆาตตี้ยุยง ก็บอกว่าเถิงเวลาแล้วตี้พระองค์จะเป๋นใหญ่ในแผ่นดินนี้ ฝ่ายพญาเจ้าเมืองก็หลงเจื้อกำยุยง จัดก๋องทัพเปื้อตี้ว่าจะไปฮบกับพระเจ้าพรหมทัต อำมาตย์ของพระเจ้าพรหมทัตแต่ละนายละนาย ล้วนแต่เป๋นผู้ตี้มีอานุภาพ ตี้บ่มีใผสามารถต้านทานได้ เมื่อได้ฟังพญาเจ้าเมืองว่า ถ้าเฮาฮบกั๋น ปาณาธิบาตก็จะมีแก่เฮา พวกท่านจงออกไปยับพญาเจ้าเมืองตี้เป๋นปฏิปักษ์ โดยตี้บ่ต้องหื้อเสียเลือดเสียเนื้ออะหยังมาก็ปอแล้ว อำมาตย์เหล่าบรรดาแม่ทัพนายกองตังหลายฮับราชโองการแล้วก็ปรึกษาหารือกั๋นว่าจะยับพญาเจ้าเมืองมา เนี่ยจะใดเถิงบ่หื้อเกิดก๋านรบราฆ่าฟันกั๋น บ่หื้อมีผู้นึ่งผู้ใดเสียเลือดเสียเนื้อเสียชีวิต ด้วยความเป๋นผู้ตี้มีสติปัญญาเฉลียวฉลาด ในขณะตี้พระราชาฝ่ายตรงข้ามนำก๋องก๋ำลังทหารนอนหลับอยู่หั้น นายทหารของพระเจ้าพรหมทัตก็ลักลอบเข้าไปยับตั๋วพญาเจ้าเมือง อำมาตย์ชั่วช้าตี้คอยยุยงนั้น แล้วก็ทหารชั้นผู้ใหญ่โดนยับหมด ทำหื้อก๋ำลังพลของทหารกองทัพนั้นจ๋ำเป๋นต้องจำนนโดยปริยาย เมื่อพระเจ้าพรหมทัตทรงไต่สวนพญาเจ้าเมือง ทรงพิจารณาต้นสายปลายเหตุตี้เกิดขึ้น ก็ทรงทราบทันทีว่าเกิดจากใผ คืออำมาตย์ตี้ยุยง แตนตี้จะสำเร็จโทษ พระองค์ก็หื้ออภัย พร้อมกับสนทนากั๋นมาเป๋นสหาย ตั้งแต่นั้นเป๋นต้นมา พระเจ้าพรหมทัต ก็หื้อพญาเจ้าเมืองจ้วยบริหารราชก๋านแผ่นดิน พระองค์ใจ๊เวลาพากเพียรจ๋ำเริญภาวนา เพราะอาศัยธรรมาวุธ บ่ได้อาศัยสรรพวุธ ก็คือความเมตต๋า ทำหื้อสงครามบ่เกิดขึ้นในสมัยรัชสมัยพระองค์ มีความเคารพนับถือนัก วันนึ่งพระเจ้าพรหมทัตประทับนั่งบนคอจ๊าง เปื้อจะไปเยี่ยมพสกนิกร หันประชาชนตังสองฝ่ายต่างชื่นชมยินดีต่อกั๋น พระองค์ก็ดำริว่า หยดเลือดแม้เพียงแมลงวันตั๋วเล็กๆ จะดื่มได้ ก็บ่ได้บังเกิดในดินแดนของเฮา ก๋านตวยฮักษาจิตของเฮาเพียงคนเดียว โอ้ ดีแต๊ ถ้าต๋อนนั้นเฮาไปฟังอำมาตย์มายุยงเข้าใจ๋ผิด ทำสงครามกั๋น เลือดคงจะนองแผ่นดิน ขอหื้อสัตว์ตังหลายจงมีความสุขเถิด อย่ามีเวรมีภัย อย่าเบียดเบียนซึ่งกั๋นและกั๋นเลย แล้วพระองค์ก็ทำเมตต๋าฌานหื้อเกิดขึ้น พิจารณาสังขารตังหลาย ในตี้สุดก็เป๋นปัจเจกโพธิเจ้า สำเร็จเป๋นพระปัจเจกโพธิสัตว์เจ้า เมื่อหมู่อำมาตย์กราบทูลหื้อเสด็จกลับ พระเจ้าพรหมทัตตรัสว่า ท่านตังหลาย เฮาบ่ใจ้พญาเจ้าเมืองแล้ว เฮาเป๋นพระปัจเจกพุทธเจ้า แล้วพระองค์ก็ทรงเอาพระหัตถ์เบื้องขวาลูบพระเศียร ทันใดนั้นเพศคฤหัสถ์อันตรธานหายไป เพศบรรพชิตเกิดขึ้นมาแตนตี้ พระองค์ทรงเหาะขึ้นไปสู่ท้องฟ้า ประทับนั่งบนดอกปทุม หื้อโอวาทพสกนิกรตังหลายว่า อย่าได้เป๋นผู้ยินดีในก๋านเบียดเบียนกั๋นเลย หื้อมีความเมตต๋าปรารถนาดีต่อกั๋น แล้วท่านก็ได้บรรลุความสุขอันไพบูลย์ เหาะไปตี้เขาคันธมาศ ท่านผู้ฟังญาติโยมตังหลาย อันนี้เป๋นตั๋วอย่างของผู้ฮู้ ตี้เปิ้นสู้กับกิเลสจ๋นได้ฮับชัยชนะ แล้วก็บ่มีวันตี้จะปิ๊กไปพ่ายแพ้ ได้ปบกับความสุขอันเป๋นอมตะ จะหันได้ว่าถ้ามนุษย์เฮามีความฮัก มีความปรารถนาดีต่อกั๋น สงครามโลกบ่ว่าจะสงครามใหญ่อย่างใด สงครามย่อยอย่างใด ก็จะบ่เกิดขึ้นได้อย่างแน่นอน โดยเฉพาะหากว่าผู้นำประพฤติปฏิบัติ สันติสุขก็จะเกิดขึ้นทุกหนทุกแห่ง อยู่ร่มเย็นเป๋นสุขทั่วหน้า ฉะนั้นญาติโยมตังหลาย เฮาตังหลายก็จวนกั๋นมาฮักษาศีลเจริญภาวนา ทำสงครามกับใจ๋ตั๋วเก่าเฮานี้ ฮบกับกิเลสตั๋วเก่าเฮานี้ ฉะนั้นหมั่นฝึกสมาธิหื้อเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า เฮาจะได้แผ่กระแสแห่งความเมตตาปรารถนาดี เกิดจากใจ๋ตี้สะอาดบริสุทธิ์ ท่านผู้ฟังญาติโยม พอเวลาแล้วตี 5 กับ 45 นาที กั๋นเดี๋ยวถ้า 6 โมงก็อาตมาจะขออนุญาตเชื่อมสัญญาณของวัดฝายหินออกเนาะ ถ้าจะต่อแหมชั่วโมงก็พอดีก็มีก๋านเนาะ ญาติโยมเนาะ มีภาระธุระหน้อย ถ้าไปต่อเถิง 7 โมงไปเลยก็ โอ้ อยู่ตั้งเมื่อตี 3 แล้วนะนี่ นะ ก็เดี๋ยวช่วง 6 โมงก็จะเกาะสัญญาณของวัดฝายหินออกเนาะ วันนี้ก็ 6 โมงก็คงจะเป๋นท่านพระครู หลวงพ่อพระครูวิสิทธิ์ศิลาภรณ์ วันนี้น่าจะเป๋นธรรมเรื่องเนาะโยมเนาะ ก็เป๋นหยังฟังกั๋นไปอะนะ แก้ง่อมแก้เหงา วันพูกนี้ใผจะไปฮอด ก็ขอเจริญปอนเน่อ วัดอินทารามแม่ทัง อำเภอฮอด เปิ้นมีกฐิน 12 วัดนะ กฐินรวม 12 วัด ตี้วัดแม่ทัง อำเภอฮอด วันพูกวันตี้ 14 วันตี้ 15 ตุลาก็วัดทุ่งปุรียางคามดอยหล่อ แล้วก็วัดยางคาม 15 ตุลา แจ้งศรัทธาญาติโยม ส่วนวันตี้ 22 ตุลาก็วัดหนองหอยเก่า แล้วก็โทกมื้อ ก็แจ้งประชาสัมพันธ์ วัดฝายหินนี่ก็วันตี้ 17 ตุลาเนาะ กฐิน 22 ตุลาวัดหนองผาขาว 25 ตุลาก็ม่อนห้วยแก้ว แม่เจ๊าบรรจุหัวใจ๋พระ ภาคบ่ายตอดกฐิน แล้ววันตี้ 25 เหมือนกั๋นก็ตอดกฐินตี้วัดน้ำเพ้อพระโพธิมงคล เมื่องายก็วางศิลาฤกษ์สร้างเจดีย์ วันตี้ 23 เมื่อคืนก็ไปฟังเทศน์กั๋นเนาะ วันศุกร์ตี้ 23 เมื่อคืนก็อาตมาจะไปบรรยายธรรมตี้วัดน้ำเพ้อพระบ้านโฮ่งนะ อันนี้ก็แจ้งประชาสัมพันธ์ ส่วนตี้วัดป่าตังเจริญก็ 29 30 วันตี้ 29 นี่จะเริ่มเก็บฝ้าย ปั่นฝ้าย กรอด้าย ตี้จะเกียมสำหรับก๋านทอผ้า ทอผ้ากฐิน เป๋นจุลกฐิน ก็ปี้น้องตังแม่แจ่มปู้นนะ เปิ้นจะมาทอผ้าหื้อเนาะ วันตี้ 29 มาแลงประมาณ 4-5 โมงแลงนะ ญาติโยมบ่ได้มา 30 ก็มา 29 30 บ่าย 2 ก็ตั้งขบวนแห่ผ้าจุลกฐิน แห่ผ้ากฐิน ตอดถวายเวลาบ่าย 2 วันตี้ 30 ก็ขอเจิญจวน 30 31 ก็วัดหริการามต้นธงเนาะ ขออนุโมทนาเจริญปอนเน่อ ต้านผู้ฟังญาติโยม 18 ตุลา อันนี้วัดป่าแงะ เปิ้นจะยกฉัตรแล้วก็บรรจุพระบรมสารีริกธาตุ ตี้เจดีย์วัดป่าแงะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันตี้ 18 ตุลา 0998366322 เอ้า ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า ต้านเจ้า อ้าว จากตังใด ฝางเจ้า เมืองฝาง สันต้นมื้อเนาะ เจ้า จื้อแม่จา แม่จาอีกอะ เจ้า นามสกุลผู้เฟย แม่จาอายุเต้าใด อายุได้ 60 จะ 70 ละ อ๋อ สันต้นมื้อเนาะ เจ้า บ้านป้อหลวงสีมาเจ้า อ๋อ บ้านเดียวกั๋น ป้อหลวงเปิ้นมาแอ่วหาอาตมาแล้วลูก เปิ้นเกยมาแอ่วหาอาตมาแล้ว เจ้า บ้านเมืองฝางก็ปะกั๋น ป้อหลวงสีมานะ เออ ดีก่ะ ฟังกั๋นตลอด ต้าน จะขอถามจักกำได้ เออ เออ ลองว่ามาลอ อันลูกไปอะ อันมันเป๋นกิ๋นเหล้าเว้ย มันเป๋นกิ๋นเหล้า ก็ไปบอกหื้อผัวมันหั้นก่ะ เขาอยู่ครอบครัวเดียวกั๋น ปิ๊บแป๊บงอมแงม แต่ก่อนมันเป๋นจั่งซี้อย่างอี้ บอกหื้อผัวมันหั้น สามีเขาคือลูกของเฮาน่ะเนาะ เจ้า เขาครอบครัวเขา เขาอยู่ตวยกั๋นนั่นแม่เฮ้ย เฮาจะไปยุ่งกับเขานัก เจ้า ลูกไปกับแม่ผัวเหมือนดุ้นหลัวกับหน้าผาก มันบ่ดี ไปหย่อยกับเขา เขาจะจังหัว มันเรื่องของเขา นั่นครอบครัวเขา กับผัวมันยินดีอยู่อย่างอั้นก็ต๋ามใจ๋ก่ะ มันเป๋นกรรมนะฮะ เออ กรรมเวรเนี่ยมันเป๋นพฤติกรรม บ่ใจ้กรรมเก่าอะ โอ้ อันนี้มันฝนบ่ตก บ่ฮู้เฮือนใผฮั่วเน่อ ครอบครัวของแต่ละคนนี่นะ เข้าบ่กิ๋นนะ งอมแงมขนาดอะ ว่าจ้างเขาหยังอะ มันปอใจ๋อย่างอั้นน่ะ แม่เอ้ย ตั๋วเฮาร่มเย็นเป๋นพอ เอาเฮามีความสุขเหียก็ปอแล้ว แล้วก็เอ็นดูหลานเนาะ โอ้ ไปเฮียนเจ้าเงินเป๋นล้านป๋าย ได้ความฮู้มันแค่นั้น จะไปทำงาน อันมาหันแม่อย่างอี้สภาพเนี่ย เออ เอ็นดูหลานขนาดอะ เออ อันก็ไปอู้กับลูกเฮาปู้นเนาะ อู้ละ ลูกก็ว่า ไปจ้างนี่ไรอะแม่เอ้ย เนี่ย ก็เป๋นหยังก็เขาเลือกของเขาอย่างนั้นน่ะ เขาเลือกของเขาอย่างอั้นเน่อ เออ มันเป๋นหยังอะ ต๋ามใจ๋เขา เขาอยู่ตวยกั๋นมากี่ปี๋แล้วเนาะ มันอยู่กั๋นคนละครอบครัวแล้ว แม่ก็ ปอก็ปฏิบัติตั๋วเฮาเหียก็ปอแล้วเน่อ เจ้า ต้องไปยุ่งกับเขาละ เออ ฮะ อะหยังก่อ แม่ ตื่นมา 3 โมง โอ้ สาธุ สาธุ บางทีมันก็เป๋นเรื่องครอบครัว บ่ต้องไปยุ่งกับเขา เออ จ้างเขาปฏิบัติตั๋วเฮาก็บ่มากิ๋นวันค่ำขึ้นฮุ่งเลย วันเลยคืนก็ต๋ามใจ๋ บอกแล้ว มันเจ้าละอ่อนดู เอาแต่ไปย่อย เขาจะจังหัวเน่อ มันบ่ดี คนละครอบครัวแล้วนะ เออ ก็เตสน์ ก็เตสน์ ก็สอน ก็สอน วิทยุเขาก็บ่ใจ้ฟัง ถ้าเขาฟังวิทยุยังแควนกะ ลองไปบอกหื้อฟังวิทยุกะ แล้วมาจังตุ๊เจ้าแหมนี่ มันถ้าบอกอย่างแล้ว ดักปากเหียเนาะ สงบเหีย จบข่าว สบายใจ๋ดี ตึงเวลาก็ฟังตุ๊เจ้าเหีย ค่ำมาก็หลับเหีย เปิดวิทยุฟังเหีย ปอแล้ว จะไปย่อยกับเขา 0998366322 เจริญปอน เจ้า ท่านพระครู จากตังใด ก๋ำลังใจ๋เจ้า ฟังจากแม่ไร่แจ้ห่มเจ้า อ๋อ แจ้ห่มเนาะ เจ้า เจ้า ฟังแต่ละเจ๊าละเจ้า โอ้ ชัดเจนดีกา เจ้า ฟังแต่ตี 2 จึง ฟังไปหลับตวยเจ้า เออ ลูกเจ้าเหมือนกั๋นแต๊ เจ้า เจ้า อ๋อ เถิงวันนั้นปีนั่นแหละ ต้านพระครูเจ้า ดีละกา เจ้า เถิงวันน่ะเจ้า อนุโมทนาเน่อ เจ้า ไหว้สา ไหว้สาเจ้า สายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู จากตี้ไหน ลี้เจ้า แม่บัวเขียว เออ ลี้ เมินลำได้ยินเนาะ โอ้ ลี้ โทรกะเจ้า โทรจัดหมันแล้ว เออ ได้ยินกั๋นแล้วก็ดีแล้ว ฟังกั๋นไป ตึงวันตึงวัน เนาะ เจ้า ฟังตลอดอะ อนุโมทนาบุญโตย อนุโมทนาบุญโตย เจริญปอน เจริญปอน 0998366322 บางทีก็จัดยากนะ เรื่องครอบครัวนี่ ใผก็บ่ใค่ได้ เมียก็บ่ใค่ได้ผัวขี้เหล้า ผัวก็บ่ใค่ได้เมียขี้เหล้า ก็ฮู้อยู่ว่าบ่ดี แล้วจะไปเอาใผไปมาสอน เนาะ ยากพ่อง สอนตั๋วเก่าหั้นกะ เนาะ อันนี้มัน ก็ป้อแม่เฮาก็บ่ใจ้สอนหื้อกิ๋นลอ เฮามาหัดเอาคนเดียวเฮานี่ นะ แล้วเฮาอู้หื้อกั๋นตึงวันตึงวันนี่ หมู่ตี้ฟังนี่เปิ้นก็บ่ใจ้กิ๋นเนี่ย ไอ้หมู่กิ๋นนี่เขาก็บ่ฟัง เฮาจะไปอบรมใผ เฮาอยู่กับคนดีดีกว่า แม่ อู้กับคนดีสบายใจ๋ดี อู้กับคนหลึงนี่มันบ่ถ้าอู้แล้ว อู้กับหมู่เฮาหมู่เดียวกั๋นนี่ หมู่ตี้เฮาฟังกั๋นนี่ สบายใจ๋เถิบ อันนั้นอู้บ่ฮู้เรื่องละ มันถ้าอู้ละ อู้ได้ก็ตึงใจ๋มืดบอดไปแล้ว เนาะ เออ เจริญปอน ครับ ไหว้สาต้านพระครู อ้าว ป้อบุญธรรม ฟังตลอดนะ ป้อบุญธรรมป่าไร่ ฟังตลอดเลย เข้าอกเข้าใจ๋ดีเนี่ย ธรรมะของต้าน ฟังชัดแจ๋วดี ก๋ำลังใจ๋นะต้านเน่อ อ๋อ ฟังไปตลอดเน่อ ป้อบุญธรรม ครับ ไหว้สา ป้อบุญธรรมป่าไร่ สายต่อไป เจริญปอน เจริญปอน ติดแล้ว ติดแล้ว ไหว้สาเจ้า อ้าว โทรจากตางใดหา อยู่หลัง ธ.ก.ส. เน่อ แม่กองคำ แม่กองคำ เจ้า ธ.ก.ส. ลี้กะ เจ้า อ๋อ ธ.ก.ส. ลี้ ธ.ก.ส. เมืองลี้เนาะ เจ้า ดีละกะ ชัดเจนดีก่อ อุ้ย ชัดเจนดี ชัดเจนแจ๋วดีเนาะ เจ้า แม่กองคำ เจ้า ฟังกั๋นตลอด อนุโมทนาเน่อ ฟังตลอดเลย โมทนา โมทนา เจ้า อ้าว เจริญปอน ตี้โทรบ่ติดก็มีนะ ครับ อ้าว ไหว้สาครับ ท่านอาจ๋ารย์ โอ้ ป้อบุญธรรมสังคำฟั่น ครับ เกี้ยวผมไปไหว้ปุ้นได้ปลาไหลอยู่นะ ฮะ เออ เออ ป้อบุญตันกี้ เออ เออ ป้อบุญตันกะ เออ ครับ อันนั้นบุญตัน อันนั้นบุญธรรมเนาะ ครับ เปิ้นก็บ่ว่าได้เนาะ เออ ป้อบุญตัน อันนั้นป้อบุญธรรมนี่นะ ครับ ครับ เจ้าก็สับสนกั๋น บ่ดีนี่เอาไว้ไหนตึงดีเนาะ ไปไหนก็ตึงดีตวย แต๊ ยุ่งอ่ะ ยุ่งอ่ะนี่นะ ขนาดไปอยู่แหมเมืองก็ยังดีตวยเนาะ นั่นกะ ยังบ่ฮู้สึกตั๋วเลยเนาะ ยากพ่องอ่ะนี่นะ ครับ ครับ โมทนา ครับผม ป้อบุญธรรม กราบไหว้สาครับ ตะกี้ป้อบุญตัน อันนี้ป้อบุญธรรม เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหนตังใด จากแม่สมศรีห้วยอีแตเจ้า อ๋อ ห้วยอีแต เจ้า เออ ฟังสถานีไหน ห้วยอีแตนี่ สถานีดอยหล่อเนี่ยเจ้า ใจ้ก้า ถ้าจะฟังฮอดนี่ คนเหนือเขื่อนนี่ เนาะ เจ้า 90.75 เนี่ย คนเหนือเขื่อนเนี่ย เจ้า ทาง เจ้าแล้วเจ้า โอ้ ยินดีเน่อ เจ้า ฟังตวย อ๋อ เฮ็ดกิ๋นตวยนะเจ้า ทำกับ ข้าว ฟังไปตวย ทำกับข้าวกับป๋าไปตวย เจ้า อนุโมทนา เจ้า เจ้า โทรมาเป๋นก๋ำลังใจ๋เจ้า นี่ถ้าอยากฟังวิทยุตี้ฮอด 90.75 คนเหนือเขื่อน จอมตองแต้นดอกไม้ ผาพวกพุทธนิมิต ศพเตี้ย อย่างหมู่นี้ก็อันนี้อาจจะบ่ได้ยินนะวันนี้ แต่ตางศพแจ๋มต้าข้ามขึ้นไปตาง มาตางเพก็จะได้น้อย แต่หมู่ม่อนหินนี่จะได้น้อย ถ้าล่องใต้ไปแถมนี่ชัดแจ๋วเลย ตั้งแต่กาดฮอดไปเถิงปุ้น วัดแม่ทังดอยเต่าปุ้นน่ะ แปงนึ่งแปงสองปุ้นน่ะ ได้ยินหมดนี่นะ แควบ่ากอกปุ้นน่ะ ไปเถิงปุ้นน่ะ สันโก้งว่ะ 0998366322 อ้าว มีเข้ามาเนาะ อ้าว มีเข้ามาจะอู้จะจาก็ขอเจริญปอน ฮับสาย เจริญปอน นมัสก๋านเจ้าต้านพระครู อ้าว ว่าจะใดแม่ครู แม่ครู แม่ครูฟังอยู่เน่อ วันนี้ไตรสิกขา เออ แม่ครูละวัน เป๋นสมาธิปัญญาเจ้า เออ แม่นแล้ว แม่นแล้ว จะฟังตึงวันนะเจ้า ฟังตึงวัน เบิดแม่แลงก็ปะกั๋นแถม เจ้า โมทนาเน่อ เจ้า สาธุ สาธุ อ้าว เจริญปอน เจริญปอน เจริญสุข เจริญชัย เจริญมั่ง เจริญมี เออ เมาสักอย่าง เอาสายใหม่ เจริญปอน ครับ อ๋อ จากตางใด จากบ้านห้วยโป่งครับ บ้านห้วยหยังก่อ บ้านห้วยโป่งครับ อ๋อ อำเภอทุ่งหัวช้าง อ๋อ จังหวัดลำพูนครับ ทุ่งหัวช้างโลนี่ ครับ โอ้ ฟังกั๋นตลอดเนาะ ฟังตลอดกั๋นเนาะ ทุ่งหัวช้าง ใก้สิแจ้งกั๋นเนาะ บ่ละกั๋น ฟังไปยิ่งไปยิ่งทุกวันนั่นนะ เออ ลูกเจ้าเหมือนกั๋น ฮู้แต่ ครับ ลูกเจ้าได้หลาย ลูกขวายได้น้อย แต่เฮาอยู่ตี้วัดนี่ เฮาเปิ้นยังบ่ได้เนาะ เปิ้นบุญอย่างเดียวเนาะ เปิ้นว่า โอ้ เปิ้น แน่นอน เจ็ดใจ๋ เปิ้นน้องก็เจ็ดบาป บ่ต้องเปิ้นบุญตั๋วเองนะ เออ เปิ้งตั๋วเอง เอาบุญกุศลนั่นแหละ เป๋นตี้หล่อเลี้ยงจิตใจ๋เฮา อนุโมทนาเน่อ ครับ อยู่ทุ่งหัวช้างละปูน เจริญปอน เจริญปอน ติดแล้ว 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 ไหว้สาเจ้า ว่าจะใดแม่ศรีพันธ์ โอ้ นี่ตื่นเจ๊า ตี 3 เลย วันนี้ได้มาเมื่อเจ๊าลูกแต่ เจ้า แม่ศรีพันธ์ร้องอ้อ บางวันเป๋นเจ๊า ก็หลับ เออ บ่เป๋นหยัง นอนฟังก็หลับ ม่วนก็ฟังไปอะกะ เจ้า ม้อยหลับไปก็ได้นะกะ เจ้า บ่เป๋น ได้ไหว้พระเลย เอาฟังมาตลอด ดีละ เดี๋ยวก็หลับต่อ หลับก็ตื่นมาแถม แหม ฟังแถม หลับไปแถมเอกอะเนาะ เจ้า โมทนาเน่อ เจ้า สาธุ สาธุ เอ้า ต่อไป เจริญปอน ไหว้สาเจ้าต้านพระครู โทรจากตางใด แม่พิมพ์ป่าแดดนะเจ้า แม่พิมพ์ ฟังคลื่นไหนแม่พิมพ์ ยัง เดี๋ยวนี้ยัง อยู่ ฟัง 104 อยู่เนาะ เจ้า ยังบ่ได้เลื่อนเตื้อ ก็เดี๋ยวก็ฟังกู้กั๋นนั่นน่ะ ฟังต้านพระครูวัดวังสิงห์คำก็ฟังต่อเนื่องไปเลย เจ้า เดี๋ยวก็ฟังตั้งแม่เจ้า แล้วก็ลวดบ่าเดี่ยวเนี่ยเจ้า โมทนา เจ้า ชัดเจนดีนะเจ้า เจริญปอน เจริญปอน ติดแล้ว จากตี้ไหน ฮะ เจ้า โทรจากตางใด โทรจากตางใด โอ้ เออ โทรจากไหนอะ เจ้า ได้ยินแล้ว โอ้ อันไม่ค่อยจะ เออ โทรศัพท์แม่บ่ค่อยได้ยินนะ เออ ก็นั่นกะ เอาทีๆ กะ เอาใก้ๆ กะ อ๋อ แม่ก้อยสุพรรณนี่กะ เออ เจ้า วันนี้มาเมื่อเจ๊าแต๊ กูเตื้อ เจ้า มาเมื่อแลงอะ อ๋อ ได้ยิน วันนี้ ได้ยินแต่เจ้า ก็ได้ยินนะกะ แจ๋วดีนี่ แจ๋วดีกะ โอ้ โทรศัพท์นี่อย่าห้ามหมูนะ เออ ก็เปลี่ยนเหียกะ นี่ก็ได้ เกิดดับอะ มันก็เปลี่ยนเหียก่ะ ก็กล้าเปลี่ยนเนี่ยท่าน เขาให้ซื้อของเขาเงินนะ เอาใหม่เลยก่ะ ป้ายแดงเลยก่ะ ป้ายแดงเลย แม่จะฟังท่านละเหรอ วันนี้วันเจ้าท่าน แม่ได้ฟังท่านอะ อ๋อ โอ้ คุณเตี้ยแม่ได้ฟังเนาะ เออ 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 ดีละ อัน ดีละ ท่านไปตี้อันปุ้น อันท่านเอาค่าครัวไปจ่ายเนาะ เออ นั่นก่ะ ม่วน โอ้ แม่ผ่อในเฟซบุ๊ก โอ้ ดีดูไปนะ พวกก็เทียบเอาเนาะ ม่วนดี ม่วนอกม่วนใจ๋ดี ยินดีเน่อแม่ หมดเวลาแล้ว โอ้ เออ สาธุ หมดเวลา หมดเวลาละ อู้เมินบ่ได้ เวลาไล่ก้นมา เอาคนน้อย คนน้อย สายอื่นบ่ตัน เป๋นหยังจะไปน้อยใจ๋ บึดแมลงแล้วก็วันพูกก็ตึงจะมาปะกั๋นแถมอยู่ โจคดีมีใจ๋เน่อ ท่านผู้ฟังเน่อ ขอบคุณ รายก๋านต่อไปเปิ้นมารอท่า อาตมาลาไปก่อน อายุ วัณโณ สุขัง พลัง